พ่อน้องเมยตึกแหพี่น้อง มาเบิ่ง ได้ปลาเพี้ยหนองเหรอ เพี้ยหนองก็มี เพี้ยหนอง หักสีมันบ่ดำเนาะ ป้ายังจะนั่นนะ เขามัน ปลาขาวมัน เจ้าจะช่วยเจ้าเลยแล้ว บ่ได้ ต้องเบิ่งช่วย งามมาลี สิเอาไว้ให้น้องทำเบิ่งบัดมันใหญ่ เอาไว้ เอาไว้ เฮาหมานอยู่แล้วไปตึกกินอยู่ของผม เอาไว้เบิ่ง จักโตพอเท่านี้น้อง ปล่อยสามโต ไปตึกแหของ มันสิออกแม่แพรลูกอยู่นี่ ไปตึกแหอยู่ห้วยคอกเลยได้แล้วมาปล่อย พอเท่าสีเอามาปล่อยแต่ มาปล่อย ของ ซ้ำสองนิ้วนี่ได้ ซ้ำสองนิ้วนี่ เออ มันใหญ่นะ ไม่ใช่ ปล่อยเลยเด้ ปล่อยเด้ หาเบิ่งอยู่โทรศัพท์ไอ้อ๋อย โมเมนต์ตัวนะ บ่จักตัวปล่อยทีแรกตะกี้ พอเท่าปล่อยอีกตัวสาม สามตัว มันสิออกแม่แพรลูกอยู่บ่เนาะ คันตัวตะกี้มันใหญ่กว่านี้หรอบ่จัก ตัวตะ นี่กี้ตำบิดนะคือว่าเกี่ยวเขาเนี่ยเห็นมันซ้ำพะมือหมดเลย อันนี้เป็นน้อย บ่ปี เถื่อมันก็กินน้ำบ่ทัน กินอาหารบ่ทันกัน นั่นอุ้มขึ้นมาแล้วว่าจะเอาขึ้นมาเบิ่งจักปลายังขาดกวาง บ่ ใหญ่ได้ตัวนั้น 2-3 โล ใหญ่เต๋อเนาะ เลยฮะตึกปลานิ่มมา สบายดีเด้อพี่น้อง สบายดีเบิดสุขุทุกคนเนาะ สบายดียามแลงพี่น้อง กล้าแล้วครับตึกปลาเมื่อปิ้งพี่น้อง เฮาพอแล้วเนาะ เฮาลกกล้าพอแล้วพี่น้อง เพราะว่าเฮาลกเอาแต่พอได้ดำอันส่ำมีน้ำ เฮาลกหลายก็บ่มีบ่อนดำคือเก่าเนาะ ก็เลยพอละ คนเท่งมันใช่เนาะ บ่ได้จูบมันอื่น เท่งนั่นได้เขาจุดธูปบอกบ่ให้ฝนตกเหรอ โอ้ยฮะ โอ้ย เจ้าสิคัดถ่ายข่อยหว่านแหบ่ เทื่อหน้าก็บ่ได้ชวนหมู่แล้วจ้ะ ไปช่องมาลูก เขาบอกว่าเจ้าสิตกใต้พุ้น บ่ตกใต้ก็เข้าอุ่ม เฮือสิหว่านแหบ่ได้ลูกนะ ตกเฮือซ้ำบ่ ถ่าลุ้นพี่น้อง พ่อน้องเมยตึกแห โอ้ยปลาข่อยเลย แล้วสิตึกแหเอาปลานิลมาปิ้งทาปลาแดก ปลาใหญ่ตัวน่ะ มีคานเฮือนนี่บ่ นั่นเด้อ ตัวนะถือหลายโพด อยากเอาปลานิล ลุ้นลุ้นลุ้น ตอนนี้ประมาณ 4 โมงกว่าพี่น้อง เกือบ 5 โมงเนาะ ทางนี้ยังลกพอให้มันได้มัดซื่อๆ แต่ว่าเซาแล้วล่ะ นี่ วืกไปเนาะ หากะลกไปครึ่งหนึ่งพี่น้อง เดี๋ยวสิพามานับเนาะว่าได้กล้าจักมัดเนาะ เฮาหากะลกได้เกือบครึ่งตานะเนาะ แล้วเฮาก็สิได้สรุปว่าถ้าลกเบิดตานี่นะ สิได้จักมัดเนาะ อันนี้เป็นข้าวแดง ข้าวเตี้ยแดงพี่น้อง กล้าข้าวเตี้ยแดงสองไฮ่เนาะ ข้าว 11 น่ะตกอยู่เทิงพู้น เทิงเทิงพู้น ข้าว 11 ตกสองสามไฮ่นี่แหละ มานี่เนาะ น้องเมยกำลังตัดปลายกล้าพี่น้อง ตัดไว้ไปดำเนาะ ตัดปลายกล้า เตรียมไว้ขนลงไปดำนาพรุ่งนี้ พรุ่งนี้เราจะได้ดำนาแล้วทุกคน แต่ว่าดำสิได้จักไฮ่ก็รอลุ้นไปนำกันพี่น้อง เพราะว่าเฮาใส่น้ำโซลาร์เซลล์เนาะ สองไฮ่เขาว่า คันน้ำได้หลายก็ดำไปอีกเรื่อยๆหั่นล่ะ คันมีน้ำก็ คันฝนตกมาตื่มให้ก็ดำไปเรื่อยๆคู่มื้อเนาะ คันบ่มีน้ำก็ดำไปพักไป ค่อยดำไป หลายคนว่าคือบ่จ้างไอ้คนมาลกกล้าให้ มันกระเทินพี่น้อง เฮาแบบลกได้หลาย แต่ว่าเฮาบ่มีบ่อนดำก็คือเก่าเนาะ คันแม่นไม่มีน้ำก็สิจ้างอยู่พี่น้อง เพราะว่าคนงานเขาก็อยากมาอยู่ แต่ว่าเฮาบ่มีน้ำเด้ เฮาก็เลยลกเองดำเองไปก่อน ชมซามถ่าน้ำเนาะ คันสิเนาะ ถ่าดำบัดเดียวก็คือสิยากเนาะ ฝนบ่ทันมาจักยามใดหั่นเด้ กล้าเฮาพัดแก่ขึ้นทุกมื้อทุกมื้อเนาะ จ่อให้มันกลมแล้วมันขึ้นบั้ง ขึ้นบั้งก็คือมันเป็นขอ มันขึ้นขอเขาเนาะ ขึ้นขอเขาแล้วก็สิมาน มานแล้วก็ออกรวงเนาะ มาพี่น้อง บอยสิพามานับเนาะ ว่าได้จักมัด 2 4 6 8 10 12 14 16 18 20 22 24 26 28 30 32 34 36 38 40 42 44 46 48 50 52 54 56 58 59 60 62 64 66 68 70 72 74 76 78 80 82 84 86 88 90 92 94 96 97 98 มัด 98 แล้วพี่น้อง เดี๋ยวเบิ่งตัวนี้ 24 24 บวก 98 90 เป็น 100 120 122 122 122 มัด แล้วก็ 124 126 128 130 132 134 136 138 38 40 46 48 50 52 53 54 สิฮอด 200 บ่พี่น้อง รอลุ้น 2 64 66 68 70 72 74 76 78 80 82 84 86 88 90 92 94 95 95 ตัวนี้เด้ ไล่แล้วเด้อเนาะ ได้ 195 มัดพี่น้อง บ่ฮอด 200 เออ เอาอีกห้ามัดซะ เอา ให้มันคู่ 200 ซะเนาะ กระเทิน พอดี 200 สรุปตานี่นะแม่นความแม่น้องเมยอีหลีพี่น้อง ลาวว่าได้ฮอด 400 แม่นอีหลี ฮอด 400 อีหลี ไล่คร่าวๆนะ 400 ปลายนี่นะ แต่ว่า 400 ซะเนาะ ประมาณนี้ถือว่าได้หลายเนาะ กล้าเฮา กล้าที่งาม กีบพร้อม ลูกได้ 195 พี่น้อง แต่ว่าหลกต่อให้มันฮอด 200 เนาะ ตานี่ 400 ปลาย ตัวนั้นก็สิ 400 ก็รวมเป็น 800 เลยเด้ ดีบ่ดีกล้าเฮา 800 นี่ได้หลายเติบเนาะ แม่เฒ่า คันแม่นเฮาดำเนาะ ดำเฉพาะข้าวแดง ข้าวเตี้ยแดง แต่ว่าเฮาใส่ข้าวหลายพันธุ์พี่น้อง มีข้าวขาวนำอีกเด้ ข้าว 11 ถือว่ากล้าเฮาปีนี้ออกงามออกทีเนาะ เฮาสิได้ขนกันขึ้นไป ขนกล้าขึ้นไปดำอยู่พู้นพี่น้อง เถียงเทิง เลียงเทิงพู้นละ ติดตะกร้า เพราะว่ามันมีน้ำโซลาร์เซลล์อยู่พู้นเนาะ ที่จริงเฮาก็อยากดำอยู่ใกล้ๆนี่แหละ แต่ละปีเฮาตกกล้าอยู่นี่ ก็คือดำในบ่อนใกล้นี่ บ่ยากขนกล้านะ แต่ว่ามันบ่มีน้ำ แนมไปเห็นบ่พี่น้อง ขาวจุนพูนอยู่ พู้น ไฮ่นานะ โพดว่าแห้งแล้ง ประมาณนี้เนาะ คือมื้ออื่นดำนาเนาะ มาดำนาซอยเด้อพี่น้องเอ้ย สิเลี้ยงต้มไก่ต้มเป็ดดอก มื้ออื่นเนาะ ดำนาวันแรกแหกหมาน ฝนก็เท่งให้มาหน่อยกว่าเนาะ คันมื้อแลงนี่ฝนเท่งมาก คือข่าวนี่ โอ้ เนาะ คือสิได้ดำนายาวเลยพี่น้อง ดำแล้วก็หยุด หยุดแล้วก็ดำนี่เมื่อย การดำนาหลกกล้านี่ มันเมื่อยแต่มื้อแรกพี่น้อง มื้อต่อไปก็ไคแน่เนาะ มื้อแรกนี่ก็คือเมื่อย มื้อแรกนี่เว้าไถนาดำนานี่เมื่อยปวดกระตุ้นกระโต แต่ว่าพอสามสี่มื้อไปก็เริ่มมายแล้วแหละเนาะ เริ่มร่างกายก็เริ่มแบบชิน กลับไปเมื่อยแต่ตอนสิแล้วนาน่ะเมื่อย มื้อสุดท้าย มื้อซ้ำนาจังซี้นะ เนาะ ตัดปลายกล้าพี่น้องเนาะ สาเหตุที่ตัดปลายกล้าก็คือ ให้เขามันขึ้นใหม่ มันบ่ให้มันมีแต่ใบขึ้นนะ คันเฮาดำเลยนะมันสิ กอมันสิใหญ่สิสูง แล้วก็ใบหลายเนาะ หมากสิบ่ค่อยหลาย ก็เลยต้องตัดปลายกล้าดำ สาเหตุนะ เม็ดเขาก็ใหญ่สิเด้ คันเฮาบ่ตัดก็เม็ดเขาน้อย สูง กับใบหลายกว่าหมาก เอ้ย ปวดแอว โอ้ย น้อยๆนี่ก็สิมีแอว ตัดเลย เอาก็อ้ายสิยู้รถ เฮือนรถไถมา ตกก็เอาใส่เฮือนรถไถแล้วก็ยู้ลงไปท่ง ไว้ดำนามื้ออื่นพี่น้อง เบิ่งพี่น้อง สรุปกล้าเฮาเนาะ แม่ยังลกอยู่ สรุปกล้าวันนี้พอแค่นี้พี่น้อง ไว้วันหน้าค่อยว่ากันใหม่ถ้ามีน้ำเนาะ ไป สิพาไปเบิ่งพ่อน้องเมยตึกแหพี่น้อง ว่าได้ปลานิลอยู่บ่ ปิ้งปลาทับปลาแดกเพิ่นว่า อันนี้นะ ใส่น้ำโซลาร์เซลล์เอาพี่น้อง น้ำจังมีเนาะ นาแถวเทิงสบาย มีน้ำหนองกับน้ำโซลาร์เซลล์เต็มหนองตลอด ฮะ ต้องทำลงไปเล่นน้ำ ยังว่าเอาเฮือมุดน้ำ เออ เฮือเป็ดจมน้ำ สงสัยน้ำเข้าแล้วบ่ได้ซิดออก ดึงบ่ได้ บ่ได้มันหนัก คันบ่อิงเอียงมันบ่เฒ่า ดึงให้ไปเอง เฮือเป็ดพ่อเฒ่ามีเนี่ยพี่น้อง เฮือนี่ จมน้ำไปคันหนึ่ง เออ ปีหน้าก็เอาเชือกดึงเอา เฮาฝนตกใส่เลย เฮาบ่ได้เอาอัน บ่ได้มาตักน้ำออก มันดิบลงเลย เฮือเป็ดจมน้ำ เป็ดจมน้ำ เห็นแต่ เอ้ย งู งู ฮะ งูลอยมาหาแล้วนะ โอ้ย ดึงไม่ขึ้น ดึงไม่ขึ้น หนัก ชอย งู งูอิหยังอะนะ ตัวที่แดงๆเลย งูปลาหรืองูขาวแดง ตามลง มันอยู่บนน้ำพุ่น โชค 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 งูมันลอยมาหานี่ สงสัยมีโชคแล้วนี่ เฮาตีเบ็ดอยู่กับอันนั้น มันลอยมาหาดิ ต้องหลายคนจะเกี่ยวขึ้นได้ เอาไปวางได้เลย ถ้าบ่ได้มาหาวางนี่ โอ้ โอ้ อย่ามาโง่ยที่มันแหงหนัก บ่ได้โง่ย มันปีนเดี๋ยวนี้ เฮือลำบักใหญ่ไปจม มันก็เอาขึ้นยาก อย่าลงไป อย่าลงไป สิกึ่งมัน จับบ่ได้ครับ บ่มี อย่าลงไป ไปเอาเชือกไป อยู่ไสอะ เชือกอยู่เฮือน เชือกมันผูกดึงบ่ เชือกผูกดึงหลายคนให้จะสิขึ้น เด้ พวกมันอยู่นำกันหลายคน ไปเอาจอย เอาเชือกอันนี้เจ้านะ ดึงนะ ยังบ่ เขายังบ่ได้แฮง เฮ้ย เขาสิดึงแฮงขึ้นมาก่อน มีแล้วนี่ก็เขาบอกซิมอนมาดึงซอย เขาสิดึงแฮงขึ้นมา อย่าไปดึงแฮง เสร็จแล้ว เอาเถอะ บ่ได้ดอก คันบ่ผูกข้างหน้าพุ้น จื้อไว้วางนี้เด้อครับ เด้อ ให้มอนมาหลินน้ำก่อน ชวนกับมาหารคือจอย เสือกมาดึง โห ดึงไปดึงอยู่ตะพัง อย่าปีนขึ้นมาคืนกับปีนบ่ได้บัดนี้ เออ อีต้มเขาโกนมันแฮงก็เอาขึ้นบ่ได้แล้ว เฮือเป็ดจมไปแล้วพี่น้อง เอาเสือกมาไป แม่ เอาเสือกมาแน่ เสร็จ อันนี้เป็นนาดำพ่อเฒ่าเลินพี่น้อง เพิ่นดำแล้ววางมื้อซืนเนาะ บ่ได้กินดอก มื้อนี้บ่ได้ แล้วก็ดำใส่ มันกำลังสิติด พอดีเนาะ นาเรามีน้ำ ใกล้น้ำ อยู่น้ำพร้อม แล้วก็ฝนตกมาอ้อยมันก็ขึ้นเนาะ ติดพอดีเลย เห็นปะ เราแล้วก่อนหมู่ปีนี้พี่น้อง เราแล้วก่อนหมู่ทุกปีเลยเนาะ ขนาดว่าตกกล้านำหมู่ แต่ว่าเราใส่สูตรหยอดเอา แล้วเบิดอยู่แถวพุ้นก็กำลังออกพี่น้อง เขาบอยกายมากำลังออกงามอยู่เด้ คือคล้ายคือเฮาดำ บัดแล้วบอยสิพาไปเบิ่งเนาะ ว่ามันเป็นอะไร นี่พ่อน้องเมย์ตึก ปลาเขามันบ่ได้กินดอก เอาไปเฮ็ดแนวใดกินปลาเขามัน โอ้ย มีแต่ซอยเท่านั้นแหละเขามัน ซอย ซอย ก้อย ลาบ เอาไว้ถ่าอีแหงซะ ฝนตกมา ปลานิลคือหน่อย ลูกมันวะ โอ้ คนได้สิเอาเมือขึ้นเลยเนาะ บักจอยไปเอาเสือกนะ เจ้าเอาขึ้นแล้วเอาลง เอาลงตอน ไปเจอปลาหมอคางด ำ ต่อสี่ปลาหมอคางดำ ไปแล้ว ไปละ หลุดมือเลย ได้แต่ปลาขาวมัน บ่ได้กินดอกกันนี่ครับ มันจะกินนะนะ ก็เอาข้างนี้ก็เป็นข้าวเตี้ยแดงพี่น้อง เหลืออีกไฮ่หนึ่งเนาะ กับเคิ่งหนึ่ง มันยังบ่ได้เก็บปลายเขาไปให้งัว โอเคเนาะพี่น้อง คลิปนี้ก็สิขอเก็บภาพบรรยากาศไว้ส่ำนี้เด้อพี่น้อง ขอบใจ FC เบิดสู่ผู้สู่คนที่ติดตามแล้วก็เป็นกำลังใจให้ตลอดมาเด้อพี่น้องเนาะ ไปแล้ว สบายดี